The Gospel according to John, κατὰ Ἰωάννην, chapter 1. Ἐν ἀρχῇ ἦν ὁ Λόγος, καὶ ὁ Λόγος ἦν πρὸς τὸν Θεόν, καὶ Θεὸς ἦν ὁ Λόγος. Οὗτος ἦν ἐν ἀρχῇ πρὸς τὸν Θεόν. Πάντα δι᾽ αὐτοῦ ἐγένετο, καὶ χωρίς αὐτοῦ ἐγένετο οὐδὲ χῖν ὃ γεγόνεν. Ἐν αὐτῷ ζωή ἦν, καὶ ἡ ζωή ἦν τὸ φῶς τῶν ἀνθρώπων. Καὶ τὸ φῶς ἐν τῇ σκοτίᾳ φαινεῖ, καὶ ἡ σκοτία αὐτὸ οὐ κατελάβεν. Ἐγένετο ἄνθρωπος ἀπεσταλμένος παρὰ Θεοῦ, ὄνομα αὐτῷ Ἰωάννης. Οὗτος ἦλθεν εἰς μαρτυρίαν, ἵνα μαρτυρήσῃ περὶ τοῦ φώτος, ἵνα πάντες πιστεύσωσιν δι᾽ αὐτοῦ. Οὐκ ἦν ἐκεῖνος τὸ φῶς, ἀλλ᾽ ἵνα μαρτυρήσῃ περὶ τοῦ φώτος. Ἦν τὸ φῶς τὸ ἀληθινόν, ὃ φωτίζει πάντα ἀνθρώπον ἐρχόμενον εἰς τὸν κόσμον. Ἐν τῷ κόσμῳ ἦν, καὶ ὁ κόσμος δι᾽ αὐτοῦ ἐγένετο, καὶ ὁ κόσμος αὐτὸν οὐκ ἔγνω. Εἰς τὰ ἴδια ἦλθεν, καὶ οἱ ἴδιοι αὐτὸν οὐ παρελάβον. Ὅσοι δὲ ἐλάβον αὐτόν, ἔδωκεν αὐτοῖς ἐξουσίαν τέκνα Θεοῦ γενέσθαι, τοῖς πιστεύουσιν εἰς τὸ ὄνομα αὐτοῦ, οἱ οὐκ ἐξ αἵματον, οὐδὲ ἐκ θελήματος σαρκός, οὐδὲ ἐκ θελήματος ἀνδρός, ἀλλ᾽ ἐκ Θεοῦ ἐγεννήθησαν. Καὶ ὁ Λόγος σὰρξ ἐγένετο, καὶ ἐσκήνωσεν ἐν ἡμῖν, καὶ ἐθεάσαμεθα τὴν δόξαν αὐτοῦ, δόξαν ὡς μονογενοῦς παρὰ Πατρός, πλήρης χάριτος καὶ ἀληθείας. Ἰωάννης μαρτυρεῖ περὶ αὐτοῦ καὶ κεκράγει, λέγων· οὗτος ἦν ὃν εἶπον, ὁ ὀπίσω μου ἐρχόμενος ἐμπρόσθεν μου γεγόνεν, ὅτι πρῶτός μου ἦν. Καὶ ἐκ τοῦ πληρώματος αὐτοῦ ἡμεῖς πάντες ἐλάβαμεν, καὶ χάριν ἀντὶ χάritος. Ὅτι ὁ νόμος διὰ Μωσέως ἐδόθη, ἡ χάρις καὶ ἡ ἀλήθεια διὰ Ἰησοῦ Χριστοῦ ἐγένετο. Θεὸν οὐδεὶς ἑώρακεν ποίποτε. Ὁ μονογενὴς Υἱός, ὁ ἦν εἰς τὸν κόλπον τοῦ Πατρός, ἐκεῖνος ἐξηγήσατο. Καὶ αὕτη ἐστιν ἡ μαρτυρία τοῦ Ἰωάννου, ὅτε ἀπέστειλαν οἱ Ἰουδαῖοι ἐξ Ἱεροσολύμων ἱερεῖς καὶ Λεβίτας, ἵνα ερωτήσωσιν αὐτόν· σύ τίς εἶ; Καὶ ὁμολογήσεν, καὶ οὐκ ἐρνήσατο. Καὶ ὁμολογήσεν ὅτι οὐκ εἰμὶ ἐγὼ ὁ Χριστός. Καὶ ἐρώτησαν αὐτόν· τί οὖν; Ἐλίας εἶ σύ; Καὶ λέγει· οὐκ εἰμί. Ὁ προφήτης εἶ σύ; Καὶ ἀπεκρίθη· οὔ. Εἶπον οὖν αὐτῷ· τίς εἶ; Ἵνα ἀποκρίσιν δόμην τοῖς πέμψασιν ἡμᾶς. Τί λέγεις περὶ σεαύτου; Ἔφη· ἐγὼ φωνὴ βόουντος ἐν τῇ ἐρήμῳ, ὑθούνατε τὴν ὁδὸν Κυρίου, καθὼς εἶπεν Ἡσαΐας ὁ προφήτης. Καὶ οἱ ἀπεσταλμένοι ἦσαν ἐκ τῶν Φαρισαίων. Καὶ ἐρώτησαν αὐτόν, καὶ εἶπον αὐτῷ· τί οὖν βαπτιζεῖς, εἰ σὺ οὐκ εἶ ὁ Χριστός, οὔτε Ἐλίας, οὔτε ὁ προφήτης; Ἀπεκρίθη αὐτοῖς ὁ Ἰωάννης λέγων· ἐγὼ βαπτιζῶ ἐν ὕδατι, Μέσας δὲ ὑμῶν ἑστηκεν ὃν ὑμεῖς οὐκ οἴδετε. Αὐτός ἐστιν ὁ ὀπίσω μου ἐρχόμενος, ὃς ἐμπρόσθεν μου γεγόνεν, ὁ ἐγὼ οὐκ εἰμὶ ἄξιος ἵνα λύσω αὐτοῦ τὸν ἱμάντα τοῦ ὑποδήματος. Ταῦτα ἐν Βηθανίᾳ ἐγένετο, πήραν τοῦ Ἰορδάνου, ὅπου ἦν Ἰωάννης βαπτιζών. Τῇ ἐπ᾽ ἁυρίαν βλεπεῖ ὁ Ἰωάννης τὸν Ἰησοῦν ἐρχόμενον πρὸς αὐτόν, καὶ λέγει· ἴδε ὁ ἄμνας τοῦ Θεοῦ, ὁ ἀερῶν τὴν ἁμαρτίαν τοῦ κόσμου. Οὗτός ἐστιν περὶ οὗ ἐγὼ εἶπον· ὀπίσω μου ἔρχεται ἀνὴρ ὃς ἐμπρόσθεν μου γεγόνεν, ὅτι πρῶτός μου ἦν. Κἀ ἐγὼ οὐκ εἶδεν αὐτόν, ἀλλ᾽ ἵνα φανερωθῇ τῷ Ἰσραήλ, διὰ τοῦτο ἦλθον ἐγὼ ἐν τῷ ὕδατι βαπτιζών. Καὶ ἐμαρτύρησεν Ἰωάννης λέγων ὅτι τεθέαμαι τὸ Πνεῦμα καταβαῖνον ὡς ἢ περιστήραν ἐξ οὐρανοῦ καὶ ἐμεῖνεν ἐπ᾽ αὐτόν. Κἀ ἐγὼ οὐκ εἶδεν αὐτόν, ἀλλ᾽ ὁ πέμψας με βαπτιζεῖν ἐν ὕδατι, ἐκεῖνός μοι εἶπεν· ἐφ᾽ ὃν ἂν ἰδῇς τὸ Πνεῦμα καταβαῖνον καὶ μένον ἐπ᾽ αὐτόν, οὗτός ἐστιν ὁ βαπτιζών ἐν Πνεύματι Ἁγίῳ. Κἀ ἐγὼ ἑώρακα καὶ μεμαρτύρηκα ὅτι οὗτός ἐστιν ὁ Υἱὸς τοῦ Θεοῦ. Τῇ ἐπ᾽ ἁυρίαν πάλιν ἑστήκει ὁ Ἰωάννης καὶ ἐκ τῶν μαθητῶν αὐτοῦ δύο, καὶ ἐμβλέψας τῷ Ἰησοῦ περιπατοῦντι λέγει· ἴδε ὁ ἄμνας τοῦ Θεοῦ. Καὶ ἐκούσαν αὐτοῦ οἱ δύο μαθηταὶ λαλοῦντος καὶ ἐκολούθησαν τῷ Ἰησοῦ. Στράφης δὲ ὁ Ἰησοῦς καὶ θεασάμενος αὐτοὺς ἀκολουθοῦντας λέγει αὐτοῖς· Τί ζητεῖτε; Οἱ δὲ εἶπον αὐτῷ· Ῥαββί, ὃ λέγεται ἑρμηνευόμενον διδάσκαλε, ποῦ μένεις; Λέγει αὐτοῖς· Ἔρχεσθε καὶ ἴδετε. Ἦλθον καὶ εἶδον ποῦ μένει, καὶ παρ᾽ αὐτῷ ἐμείναν τὴν ἡμέραν ἐκείνην, ὥρα ἦν ὡς 10. Ἦν Ἀνδρέας ὁ ἀδελφὸς Σιμῶνος Πέτρου εἷς ἐκ τῶν δύο τῶν ἀκουσαντῶν παρὰ Ἰωάννου καὶ ἀκολουθησαντῶν αὐτῷ. Εὑρίσκει οὗτος πρῶτος τὸν ἀδελφὸν τὸν ἴδιον, Σίμωνα, καὶ λέγει αὐτῷ· Εὑρήκαμεν τὸν Μεσσίαν, ὃ ἐστιν μεθερμηνευόμενον Χριστός. Καὶ ἠγάγεν αὐτὸν πρὸς τὸν Ἰησοῦν. Ἐμβλέψας δὲ αὐτὸ ὁ Ἰησοῦς εἶπεν· Σὺ εἶ Σιμὼν ὁ υἱὸς Ἰῶνα, σὺ κληθήσῃ Κηφάς, ὃ ἑρμηνεύεται Πέτρος. Τῇ ἐπ᾽ ἁυρίαν ἠθέλεσεν ἐξελθεῖν εἰς τὴν Γαλιλαίαν, καὶ εὑρίσκει Φιλίππον, καὶ λέγει αὐτῷ ὁ Ἰησοῦς· Ἀκολουθεῖ μοι. Ἦν δὲ ὁ Φιλίππος ἀπὸ Βηθσαΐδα, ἐκ τῆς πόλεως Ἀνδρέου καὶ Πέτρου. Εὑρίσκει Φιλίππος τὸν Ναθαναὴλ καὶ λέγει αὐτῷ· Ὃν ἐγράψεν Μώσης ἐν τῷ νόμῳ καὶ οἱ προφῆται εὑρήκαμεν, Ἰησοῦν τὸν υἱὸν τοῦ Ἰωσὴφ, τὸν ἀπὸ Ναζαρέτ. Καὶ εἶπεν αὐτῷ Ναθαναήλ· Ἐκ Ναζαρὲτ δύνηται τι ἀγαθόν; Εἶναι; Λέγει αὐτῷ Φιλίππος· ἔρχου καὶ ἴδε. Ἦδεν ὁ Ἰησοῦς τὸν Ναθαναὴλ ἐρχόμενον πρὸς αὐτόν, καὶ λέγει περὶ αὐτοῦ· Ἰδέ, ἀληθῶς Ἰσραηλίτης ἐν ᾧ δόλος οὐκ ἔστιν. Λέγει αὐτῷ Ναθαναὴλ· Πόθεν με γινώσκεις; ἀπεκριθῇ Ἰησοῦς καὶ εἶπεν αὐτῷ· Πρὸ τοῦ σε Φιλίππων φωνήσαι, ὄντα ὑπό τιν σῦκεν, εἶδόν σε. ἀπεκριθῇ Ναθαναὴλ καὶ λέγει αὐτῷ· Ῥαββί, σὺ εἶ ὁ υἱὸς τοῦ Θεοῦ, σὺ εἶ ὁ βασιλεὺς τοῦ Ἰσραήλ. ἀπεκριθῇ Ἰησοῦς καὶ εἶπεν αὐτῷ· Ὅτι εἶπόν σοι εἶδόν σε ὑποκατὸ τῆς σῦκης, πίστευες; Μεζὸ τουτῶν ὄψει. Καὶ λέγει αὐτῷ· Ἀμὴν ἀμὴν λέγω ὑμῖν, ἀπ᾽ ἄρτι ὄψεσθε τὸν οὐρανὸν ἀνεෝγατα καὶ τοὺς ἀγγέλους τοῦ Θεοῦ ἀναβαίνοντας καὶ καταβαίνοντας ἐπὶ τὸν υἱὸν τοῦ ἀνθρώπου.